ข้อยจะบ่ยอมเห็นคลิปนี้คนเดียว อะอายแข่งกินกะแล่มกับทีมงานเสียงวีหก กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาวอีกแล้วในคลิปนี้ก่อนนอนก็แล้วกัน มาพบมาพ้อกับน้องอะอาย สกุณพร ในมื้อนี้มีการเคลื่อนไหวหลากหลายกิจกรรม แต่ว่าเจเบาลาวไปเห็นกิจกรรมโตหนึ่งที่น้องอะอายมื้อเช้านี้ หลังจากที่เต้ยลาถืกช่วงพักผ่อนหย่อนใจเนาะ น้องก็ได้ไปเอากะแล่มหรือว่าไอศครีมมากิน แต่ว่าการกินไอศครีม การกินกะแล่มในคลิปนี้ในมื้อนี้ เบิ่งน้องคือมีความสุขเอาแท้เอาว่า แป้งยังทาหน้าโมโนะอยู่ ยังบ่ได้เช็ดได้ล้างออกหมด ท่านผู้ชม เบิ่งแล้วเป็นตาหลู่โตน แต่ว่าสีหน้าค่าตาของน้องอะอาย เบิ่งนางมีความสุขที่สุด คนอื่นอาจจะเบิ่งว่า เออ เป็นหยังว่าเฮ็ดแนวนี้ ตนเองเป็นคนสาธารณะ เป็นหยังคือบ่เฮ็ดแบบเสงี่ยมเขี้ยมคมแหน่ กินแบบผู้ดีเขาแหน่ หน้าตาก็เป็นหยังคือบ่เช็ดบ่ล้างบ่ถูให้มันสะอาดสะอ้านแหน่ ให้สมกับเป็นคนของสังคม เป็นคนสาธารณะ ว่าซั่นเด้ บางคนคิดแนวนั้นได๋ แต่ก็ยังมีอีกบางคนอีกบางกลุ่มมุมมองเขาก็จะแตกต่างไป เขาก็สิว่าอันนี้แหละโตจริงเสียงจริง นิสัยจริงๆ น้องอะอายบ่ได้ขายฝันได๋ บ่ได้ขายความหรูหรา น้องอะอายขายความเป็นจริง ขายความเป็นโตตน โตตนน้องอะอายเป็นแบบใด น้องก็ปฏิบัติแบบนั้น แบบว่าเขาเอิ้นว่าบ่ดัดจริตหั้นนะ ภาษาวัยรุ่นเขาบ่ดัดจริต ตนเองนิสัยติดดิน แต่กลับไปดัดจริตแต่งโตหน้าตางามงาม กินแบบผู้ดี แนวนั้นและแนวนี้ บัดเผลออยู่หลังกล้องแป๊บเดียวจักจกนั่นจกนี่ กินนั่นกินนี่ คันถ้าว่าเป็นแบบนั้น FC แฟนคลับไปหลอนๆ ลักถ่ายคลิปมา คืออนาคตเจ้ายุบทันที ถ้าผู้ใดดัดจริตนะ แต่ว่าโตน้องอะอายน้องบ่ได้ดัดจริต กินแนวใดอยู่แนวใดตอนสมัยบ่ทันขึ้นเวที บ่ทันขึ้น บ่ทันอยู่ในวงการ น้องก็กินแนวนั้นอยู่แนวนั้น น้องแสดงที่สีหน้าท่าทางแนวใดสมัยก่อน เวลาน้องมีความสุข น้องก็เฮ็ดแบบนั้นคือเก่า นี่แหละคือจุดเด่นจุดขายที่เฮ็ดให้บรรดา FC แฟนคลับอีดูสงสาร แล้วจึงเกิดเป็นความฮักความแพง อยากซุกยู้ อยากสนับสนุน เพราะน้องเป็นนิสัยแบบนี้ละ คนเฮาน่ะ ที่จะเฮ็ดให้คนอื่น หรือว่าจะครองจิตใจของคนอื่น ส่วนใหญ่แล้วศิลปินหมอลำมาจากความว่าสงสาร หลายคนที่เป็นศิลปินตัวน้อยที่เข้ามาอยู่ในแวดวงการใหม่ๆ บ่ต่ำกว่า 2 ปีนี่นะ บ่ว่าจะเป็นอยู่วงสาวน้อยลำเพลินโชว์ วงสาวน้อย 1 วงสาวน้อย 2 รวมทั้งวงเสียงวีหกก็คือน้องอะอาย FC แฟนคลับเข้ามาติดตามเพราะความอีดูสงสาร ทุกมื้อนี้เขาขายกันขายหยัง คือขายความเป็นตัวตน แฮงจน แฮงทุกข์แฮงยาก คนแฮงเข้ามาสนับสนุน มาซุกยู้ มาผลักดัน มาช่วยเหลือ คันถ้าชีวิตเจ้าเข้าวงการมา ใส่มือถือแขนเต็มไปด้วยทองคำ ใช้ไอโฟน มีรถใหญ่ขับเข้ามา บ่ค่อยดัง บ่มีผู้ใดดัง ถ้าผู้ใดเข้ามาด้วยการโฆษณาบอกว่า ข้าวยากปากหมอง เงินที่ซื้อข้าวกินก็บ่มี อาศัยอยู่กระต๊อบ พ่อแม่ก็แยกทางกัน สิ่งเหล่านี้มันจะเป็นสิ่งเฮ็ดให้คนเข้ามาติดตามและผลักดันไวที่สุด เพราะอิหยัง เพราะคนไทยเป็นคนที่จิตใจดีงาม เป็นคนที่มีน้ำใจ มักเอื้อเฟื้อเผื่อแผ่ และมักช่วยเหลือคน เป็นหยังเจบ่าวลาวจึงว่าจั่งซั้น บ่ว่าจะช่วยเหลือคนไทยนำกัน คนต่างประเทศเข้าไปได้ตกทุกข์ได้ยากอยู่ทางประเทศไทยนะ เขาก็ยังช่วยเหลือ เป็นต้นคือพี่น้องทางฝั่งลาว คนลาวอยู่บ้านเจบ่าวลาวนี่ไปนะ เป็นคนทุกข์คนยากไปเข้าโรงพยาบาล บ่มีเงินบ่มีคำ ทางโรงพยาบาลเขาก็บ่เอาเงินจักกีบ ช่วยเหลือกัน บางเทื่อโรงพยาบาลบ่เอาเงินให้ บ่มีงบให้ต่างประเทศ แพทย์หมอนั่นน่ะ เก็บเงินกันผู้ละ 500 ผู้ละ 1,000 พื่อเอามาเป็นค่ารักษาเด็กน้อยคนลาวปีนั้น เจบ่าวลาวจำได้ ท่านผู้ชม อันนี้แหละ คือความดีของคนไทย รายละเอียดให้พวกเจ้าไปเบิ่งคลิปนี้ซะก่อน น้องอายกินกะแล่มหรือว่ากินไอศกรีม มันจะเป็นตาฮักตาแพงคือแนวใด ให้พวกเจ้าไปเบิ่ง แล้วพวกเฮาจึงมาพ้อกันในช่วงต่อไป ไปกันเลย แซ่บบ่ ลิงน้อย โอ้ย คือสิแซ่บคัก พุ้นน่ะ มึง ยายกับหลาน กินไอศกรีมแข่งกัน เอา ไผสิเบิดก่อนกัน แม่ๆ เอ้ย พากันนอนละนี่ละนาดอยู่ฮ้อนๆ ซะแล้ว ตะเล็ดโตนบ่ พุ้นน่ะ อันนี้ลุกขึ้นได้ก็นั่งกินบับๆ แซ่บนะ กินลูกกินหมดถ้วยหนึ่งแล้ว กินอันไอศกรีมอีก กินไอติมอีก ของเราก็เป็นบั้งไฟงาม อันนี้ละนาดเต็มอยู่แม่ๆ เอ้ย มันฮ้อนๆ ซะแล้ว เบิดเถาะ เบิดเถาะ เอ้ย สู้ยายบ่ได้ เห็นบ่ กินเบิดแล้ว นั่น ยายหมดแล้ว เจ้าของเลียแลบๆ อยู่ จะเอาข้าว แต่พัดตื่นมาเนี่ยเซาหยำจะเตียบ เดี๋ยวก่อน หลังจากที่คลิปนี้ถูกเผยแพร่ออกไป โอ้ย บรรดา FC แฟนคลับเข้ามาให้ความสนใจมากหน้าหลายตา เนาะ เดี๋ยวเจบ่าวลาวจะไปอ่านเบิ่งคำคิดคำเห็น ถ้ากินก็น่าฮักแล้วลูก ว่าซั่น มามิกินไอศกรีม เลียกินคือกัน แท้ๆ อีหล่ากับพ่ออีหล่า กินหลายๆ ระวังเด้อ ว่าซั่น จิผอมเด้อ เดี๋ยวสุดใส่บ่เข้าดากดอก ว่าซั่น โอ้ย วันที่ 10 มิถุนายน นี่น้องอ๊ะอาย หรือพ่อจ๋าของนกพงศกรและ อิหยังวะ ลูกจ๋าพ่อจ๋า ไปร่วมงานขบวนบุญบั้งไฟเมืองหนองหานกับพ่อนก และพ่อจ๋าไหมคะ อันนี้เขาถามเนาะ ผู้ต่อมามื้อนี้ ผู้ต่อมา โอ้ย ว่าซั่นเด้ ไม่ได้งอแงเลยลูกสาวของพ่อ พ่อๆ แม่ๆ รักคนไม่ผิดหวังจริงๆ ว่าซั่นเด้ โอ้ย ท่านผู้ชม เอามาฝากเอามาต้อนกันเพียงส่ำนั้นแหละท่านผู้ชมเอ้ย บางคนก็ว่า อ๊ะอายนี่บ่งอแง กินง่ายอยู่ง่าย หน้าตาบ่ทันปัดบ่ทันล้าง ซัดไอศกรีมไป เห็นแล้วข้อยก็อยากทันที จบคลิปนี้ข้อยสิไปกินกะแล่มอยู่ตู้เย็นของข้อยก่อน คลิปนี้ฝากไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี